네, 나이는 27살입니다. 정식적으로 합류한 지는 2달 되었습니다. 집수리 분야가 여기 와보니까 이제 건물들이 엄청 많기 때문에 이제 그 건물들이 다 일터거든요. 수요는 계속 있을 것 같고요. 그래서 발전 가능성이 무궁무진하다고 봅니다. 너무 추천할 수 있는 직업이고요. 일한 만큼 받아갈 수 있다는 점이 제 주위의 나이 또래 친구들한테는 큰 어필할 수 있는 그런 점이 될 수 있다고 생각을 하고요. 그렇습니다.